ญาติโยมต้านตังหลายจะได้สดับฮับฟังกั๋นต่อจากปุ๊ดก่อนๆ นั้น ก่อนตี้เฮาจะได้สดับฮับฟังพระสัทธรรมเตสนา ก็เจิญจวนป้อออกแม่ออกศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังคฤหัสถ์และบรรพชิต ได้ร่วมกั๋นไหว้พระกล่าวกำปู๋จาพระรัตนตรัย ย้อมจิตย้อมใจ๋กั๋นก่อนเนาะ ศรัทธาญาติโยมต้านตังหลาย ย้อมจิตย้อมใจ๋กั๋นแหก่อน เอา กราบนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง ปูเชมิ อิมินา สักกาเรนะ ธัมมัง ปูเชมิ อิมินา สักกาเรนะ สังฆัง ปูเชมิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถาเตวะ มนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตาโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะ ปุคคละ เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกรณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี ล้อมระวังดี ศีลปารมี บังหอกดาบ เมตตาปารมี ผ้าแป้ตังปืน ตานะปารมี หื้อเป๋นผืนตั้งต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียงเหล็ก เสน่ห์ขมปารมี หื้อก่อเป๋นก๋ำแปงเป๊ก สัจจะปารมี หื้อแวดระวังดี เป๋นไม้ไต้ ขันติปารมี ก๋ายเกิดเป๋นหอกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานปารมี ผันผ่าไปทุกหนทุกแห่ง แข็งแข็งแรงแรง ปราบฝูงหมู่มาร ผีสางพายเผต ทุกตี้ปบตี้ปังไป นี้นางแม่ธรณี อัศจรรย์โสสะ เหมือนฝันอยู่ข้างๆ น้ำนาทีนองกว้างตอกกว้างแตก ตี้ฟองนานองนานอก ก๋ายเป๋นข้าวตอกดอกไม้ มาถวายปู๋จาพระแก้วแก่นไท้ สะตันพระพุทธัง เลยจุ่งมาผายโผด อนุญาตโต้ษโผดผู้ข้า แต๊ดีหลี นางแม่ธรณี ออกมาลีดมวยผมอยู่ข้าง จักฮ้ายคายคา จักงาซับดิน ปนน้ำนาที ลงพาดผาย ขอจ๊างพายหักตบเต๊าพญามาร ฮ้องอ้าวอ้าว ปูนกั๋วกราบยอมือ ขึ้นทูลหัวใส่เกล้าว่า ผู้ข้านี้ได้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมภารอันมากนัก พระพุทธเจ้า จึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือนดังฝน แสนหาก็บ่มี จักมาใก้ได้ ข้าพเจ้าเลยได้ว่า พระพุทธคุณัง พระธัมมคุณัง พระสังฆคุณัง พุทธะอินตา ธัมมะอินตา สังฆะอินตา อัสสะ อับแม่นางธรณี ผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันว่าผู้ข้าได้ระนึกเกิดเถิงคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระปิตา คุณพระมารดา คุณพระอุปัชฌาย์ ครูบาอาจ๋ารย์ คุณแก้วเจ้า ตังสามประก๋าน คุณแดด คุณฝน คุณน้ำ คุณลม คุณดิน คุณไฟ คุณกุศลเจ้า คุณพระเจ้า ต๋นภาวนาก็ดี คุณนางทาราเจ้าก็ดี คุณพระปัญเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี ขอจุ่งมาฮักษาตังก้ำหน้าก้ำหลังยังต๋นตั๋วแห่งผู้ข้าในวันนี้ยามนี้จิ่มแด่เต๊อะนะ อุต นาอาจนาปาดนาปิด พระเจ้ามีฤทธิ์ปิดโดย ปุทโธ นะโม ปุทธายะ วะ บัง บัง โอม สวาหา ปุทโธ ปุทธัง ฮักษา ธัมโม ธัมมัง ฮักษา สังโฆ สังฆัง ฮักษา ปุทโธ ปุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง ปุทโธ ปุทธัง กัณหะ ธัมโม ธัมมัง กัณหะ สังโฆ สังฆัง กัณหะ ปุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ อายุ วัณโณ สุขัง พลัง กราบนึ่ง กราบสอง กราบสาม เอาละ ศรัทธาญาติโยม ต้านสาธุชน นักศีลนักบุญทุกท่าน เฮาได้ไหว้พระ ได้กล่าวกำปู๋จาพระรัตนตรัย ย้อมจิตย้อมใจ๋กั๋นละเนาะ ศรัทธาญาติโยม เฮาได้ย้อมจิตย้อมใจ๋ เป๋นดั่งภาชนะรองรับ เปื้อตี้จะได้สดับรับฟังพระสัทธรรมเตสนา ต่อไปก็จะได้เตสน์เตสนาธรรม อันมีจื้อว่าพระเจ้า 10 จาติ วันนี้ผูกถ้วนหก ภูริทัต ก๋านสร้างศีลปารมี เพราะฉะนั้นก็เจิญจวนศรัทธาญาติโยม ต้านสาธุชน พุทธบริษัทตังหลาย ได้ตั้งอกตั้งใจ๋สดับรับฟังพระธรรมเตสนา พระเจ้า 10 จาติ จาติตี้หก พระภูริทัต ก๋านสร้างศีลปารมี เจิญจวนต้านตังหลาย ตั้งอกตั้งใจ๋สดับรับฟังเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปุเรตันตัง ภุมเพ ภะคะวา ปุเรตัตตัง เตสะนัง จาริยัง สะเร ปุตตัสสะ ศีลปารมี ตัฏฐาคะโตติ สาธะโว ฟังดูราสัปปุริสะตังหลาย จาตกะอันนี้ พระพุทธเจ้าแห่งเฮาได้เตสนากับมหาสารีบุตรเถรเจ้าแต่เมินมา ผู้มีผญา เปิงฮู้โดยได้ญา ดังนี้เต๊อะ ปุราจาปะรัง ปันติโต สันตัง สะมุตติ สะเร ปุตตา ดูราสารีบุตรเถรเจ้า เฮาตถาคตา เมื่อก่อนวันนั้นได้เกิดมาเป๋นปุริทัตนาคราช มีพญาตันทรัตถะเป๋นป้อ มีนางสมุทตจาเป๋นแม่ อยู่ในเมืองบาดาลนาคราชปู๊นก็มีแล ยังมีปี้น้องเกิดฮ่วมต๊องเดียวกั๋นสี่คน จื้อว่าสุทัสสราช สุโภคา อาริฏฐะ และอัสสามุขี หั้นแล ก๋าละไปไปนา ก็ได้ไปอยู่คนละทิศา ก็ได้เกิดมีปัญหาอันลึกแลบอยู่จั๊นฟ้า บ่มีปุคคละผู้ใดสามารถแก้ปัญหาได้ ตี้นั้นพญาอินทา ก็มาโอกาสราธนายังพระทันตมหาสันเจ้า เมื่อสู่จั๊นฟ้าไปบน กันว่ามหาสัตว์เจ้าไปเกิดแล้ว ก็ขึ้นนั่งแต้นแก้วอาสนะ แก้ปัญหาอันนั้นแก่เตวบุตรเตวดาตังหลาย คือได้ไขสังกาใจ๋แลนา ตี้นั้น พญาอินตาก็กล่าวสรรเสริญยกยอยังมหาสันเจ้ามากนัก ว่าเป๋นผู้มีผญาปัญญาแหลมแผ้วมากนัก ต่อแต่นี้ไปไปหน้าเจ้าจุ่งมีจื้อว่าปุริตัสมหาราชแด่เต๊อะ ว่าอั้น ตี้นั้นเจ้าปุริตัสมหาราช กันว่าได้ไปหันยังเข้าของสัมปัตติอันเป๋นติ๊บแห่งเตวบุตรเตวดาตังหลายแล้ว กันว่าเจ้าปิ๊กคืนมารอดตี้อยู่แห่งตน ก็มีใจ๋มักใค่เมื่อเกิดในจั๊นฟ้าเลิศไปบน จึงกฎหมายว่าอันจักเมื่อเกิดจั๊นฟ้านั้นก็ได้ แต่ว่ามีสิ่งเดียวคือฮักษาศีลคือมั่นกุ้งนั้นแล กันว่าเจ้าคะนิงใจ๋ฉันนั้นแล้วก็จะกล่าวอำลาป้อแม่แห่งตนแล้วก็ไปสู่ฝั่งน้ำยมุนา ก็เนรมิตหื้อตนน้อยเต้างอนไถแล้วก็กระตำสัจจะอธิษฐานเอาอุโปสถศีลแปดว่า สวิญญาจะเม นาภิว่าเนื้อหนังก็ดี แขนขาก็ดี หัวใจ๋ก็ดี สรีระกายาแห่งกูนี้ ปุคคละผู้ใดมักใค่ได้ก็จุ่งมาเอาไปเต๊อะ กันว่าเจ้ากระตำสัจจะอธิษฐานฉันนั้นแล้วก็นอนอยู่เหนือจอมปลวกอันมีตี้ปื้นเก๊าไม้นิโครธ แต่ฝั่งน้ำยมุนาก็มีกั๋นแล ตันตา ในกาละนั้นยังมีพรานเนื้อผู้นึ่งจื้อว่าเนสันตา กับจายแห่งมันจื้อว่าโสมทัตกุมาร ว่าอั้น ก็ปากั๋นมาสอดป่าล่ากวางฟันก็ได้ ไปรอดสถานตี้อยู่แห่งมหาสันเจ้าปุริทัตนั้นแล ตี้นั้นปุริทัตหันยังพรานป่าสองป้อลูกดังอั้น มหาสันเจ้าก็ร่ำเปิงใจ๋ว่า ผิแลกูนี้จุลายต้านพรานว่า ต เขาก็หากว่าอยู่ตี้นี้มาแต่ก่อนแล้ว ดังอั้นเฮาก็จักเสียยังกองศีลจั้นแล เหตุดังอั้นเฮาควรกล่าวยังกำอันเป๋นสัจจะแก่พรานเต๊อะ มหาสันเจ้าร่ำเปิงใจ๋สันนี้แล้ว จึงกล่าวแก่พรานว่า ดูราต้านพราน ต้านอย่าได้กั๋วข้ามเขาเต๊อะ เขานี้บ่ใจ้งูตั๋วฮ้าย เฮานี้เป๋นพญานาคตั๋วจื้อว่าปุริทัตนาคราชา แล้วจวนเอายังพรานสองป้อลูกนั้นไปสู่ตี้เมืองนาคแห่งตนแล ในกาละนั้น พรานตังสองป้อลูกกั๋นว่าได้ยินได้เมือสู่เมืองนาคอันเป๋นติ๊บแล้ว เปรตตี้อันเป๋นคนก็กลับก๋ายไปมีตั๋วตน อันประดับไปโดยเครื่องทิพย์ตังมวล พญานาคก็หื้อเอายังของสัมปัตติอันเป๋นทิพย์มากนักแก่พราหมณ์ตังสองแล้ว ก็คือนางนาคกัญญา อันมีรูปโสภามาอุปถากใจ๊สอยได้สุขสำราญก็มีกั๋นแล มหาสัตว์เจ้าก็เจียรจ๋ากับพราหมณ์ตังสองป้อลูกว่า ดูรา พราหมณ์เฮานี้กั๋นว่าอุโปสถศีลมารอด ก็ออกมาฮักษาอุโปสถศีลในเมืองคนดังนี้เป๋นนิจจักหารบ่ขาดก็มีแล โส อันว่าพราหมณ์ผู้เป๋นป้อนั้นกั๋นว่าอยู่เสวยสัมปัตติทิพย์ในเมืองนาคราชานานนับได้ 1 ปี๋ ก็มีใจ๋ใค่ออกมาสู่เมืองคน ก็โดยเหตุว่าต๋นมีบุญอันน้อย ส่วนว่าลูกแห่งมันก็มีใจ๋ใค่ออกมาแล พราหมณ์จึงจักจวนเอาลูกแห่งมันออกมาอำลามหาสัตว์เจ้า ส่วนว่ามหาสัตว์เจ้าก็มีใจ๋เอ็นดูขุนนายังพราหมณ์ตังสองป้อลูก ก็มอบปันยังแก้วลูกวิเศษอันจักหื้อบังเกิดยัง เข้าของสัมปัตติเป๋นดังใจ๋มักใฝ่ จุประก๋านจึงกล่าวว่า ดูราต้านพราหมณ์ กั๋นว่าต้านเมื่อรอดยังเมืองคนแล้ว จุ่งอย่าบอกกล่าวแก่ปุคคละผู้ใด ว่าเฮานี้อยู่จ๋ำศีลในฐานะตี้นี้เต๊อะ ว่าอั้นแล้วก็มอบปันยังแก้วลูกวิเศษหื้อแก่พราหมณ์จั้นแล โส ปี ส่วนว่าพราหมณ์ผู้เป๋นป้อผู้มีบุญอันน้อยจึงกล่าวว่า เตวา ข้าแด่มหาราชเจ้า ข้าบ่มักใค่ได้ยังแก้วลูกวิเศษดวงนี้ กั๋นว่าข้าไปรอดเมืองคนแล้ว จักออกบวชเป๋นฤๅษี ในกาละเมื่อพราหมณ์สองป้อลูกออกมารอดเถิงเมืองคนแล้ว อันตาภาวาเนื้อต๋นอันเป๋นทิพย์ก็อ่อนทลายหายไป เต้ามีแต่เสื้อผ้าอันเก่ากับลูกแหล่งปืนและหอกดาบอันเป๋นของกับต๋นแต่ก่อนนั้นเต้าอั้น ก็ปากั๋นจะเดินแสวงหาเข้าป่าล่าเนื้อฆ่าสัตว์มาเลี้ยงตั๋วต๋น เหมือนดังเก่าเดิมอ่อนก็มีหั้นแลนา ดูราสารีบุตร ในกาละเมื่อนั้นยังมีพราหมณ์ผู้นึ่งก็ไปอุปถากยังเข้าฤๅษีต๋นนึ่งอันโดยคบยำมากนา เจ้าฤๅษีก็สอนยังทิพมนต์อันมีจื้อว่าสัมภมนต์ กับตังยาอันควรแก่มนต์ คือมีเตจะมากนัก อันอาจจักเอาพิษงูตังหลายออกได้เสี้ยงจั้นแล กั๋นว่าพราหมณ์เฮียนเอามนต์นั้นได้แล้ว ก็สั่งลาเจ้าฤๅษีจักเดินไปต๋ามหนตางแล้วก็มารอดเถิงฝั่งแม่น้ำยมุนา อันปุริตัสมหาสัตว์เจ้าหากอยู่ฮักษาศีล มันก็เยียะส่วนตี้ยายยังมนต์อันตี้ต๋นได้เฮียนมาจากฤๅษีในขณะนั้น ยามนั้นนางนาคาตังหลายอันเป๋นปริวารแห่งมหาสัตว์เจ้า ปอยเอายังแก้ววิเศษแห่งพญาปุริตัสดวงดี เปื้อจักเกิดมีเข้าของดังใจ๋ใฝ่มาไว้ยังตี้ก๋องทรายแล้วปากั๋นลงเล่นน้ำยมุนา ตี้นั้นฝูงนางนาคตังหลายได้ยินพราหมณ์ผู้นั้นสาธยายยังมนต์ก็มีใจ๋ใส่ว่าเป๋นพญาครุฑก็ตกใจ๋กั๋วมากนักก็หลุดละเสีย ยังแก้วลูกนั้นไว้ตี้จิ่มใก้ก๋องทราย ก็ปากั๋นหนีไปคันแล ส่วนอันว่าพราหมณ์ผู้นั้นก็ลวดได้ยังแก้ววิเศษอันมีก้าแป๋งเมือง แล้วมันก็ลวดหนีไปก็มีคันแล ตัสมิง คะเน ในขณะยามนั้น เนสัตถะพราหมณ์กับโดยลูกก็ออกจากไปแสวงหาล่าเนื้อในป่า ก็ลวดไปปะใส่ยังอาราม พระพราหมณ์ผู้นั้นก็ลวดหันใส่แก้วลูกวิเศษ มันก็หากฮู้โดยผญาแห่งมันว่าเป๋นแก้วแห่งพญาภูริทัตอันเกยมีคุณกับเฮาคันแล ตี้นั้น มันก็มีใจ๋มักใค่ได้ยังแก้วลูกนั้น ก็ลวดบ่นับยังคุณแห่งมหาสัตว์เจ้า อันเกยได้กระทำคุณแก่มันเมื่อก่อน ปางเมื่อมันได้ลงไปเสวยทิพสมบัติอยู่ในเมืองนาคเมื่อก่อนสักอัน มันก็ลวดออกปากต้านเจียรจ๋าว่า ดูราสหาย ภิวัต ต้านจักหื้อแก้วดวงนี้แก่ข้า ดังอั้นข้าจักบอกยังสถานตี้อยู่แห่งพญาภูริทัตนาคราช ตั๋วอันมีฤทธิอานุภาพมากนักแก่ต้านจะแล ภิวัต ต้านยับเอาพญานาคตั๋วนี้ เอาไปเล่นยังบ้านน้อยเมืองใหญ่ตังหลาย ก็จักได้เข้าของเงินคำมากนักจะแล ยามนั้นอารัมภะพราหมณ์ก็กล่าวว่า ภิวัต มีแต๊เป๋นดังต้านว่าอั้น จุ่งได้นำเฮาไปสู่ยังตี้อยู่แห่งพญานาคตั๋วนั้นเต๊อะ เฮาก็จักหื้อยังแก้วลูกนี้แก่ต้านจะแล ว่าอั้นแล้วก็จวนกั๋นเข้าไปสู่ยังตี้อยู่สำนักมหาสัตว์เจ้า ในเมื่อพราหมณ์ตังสองผงเจียรจ๋าเซิ่งกั๋นไปมาสันนั้น ส่วนอันว่าเจ้าโสมทัตกุมารผู้อันเป๋นลูกก็กล่าวกำยังป้อแห่งต๋น ว่า ดูราปิตาเจ้า อย่าได้กระทำฮ้ายแก่มิตรอันจักเป๋นบาปนักสันนี้เต๊อะ ว่าอั้น ปางเมื่อเฮาตังสองนี้ได้ไปสู่ยังเมืองนาควันนั้น ก็ได้เสวยเข้าของอันเป๋นทิพย์มากนัก ก็โดยเต จะแห่งพญาภูริทัตนาคราชา ประก๋านนึ่ง ยามเมื่อเฮาตังสองออกจากเมืองนาควันนั้น ต้านก็ได้เอาแก้ววิเศษดวงนี้ปันเฮา ต๋นป้อปอยบ่เอาได้ แม้บัดนี้สังปอยมีโลภะตัณหา ว่าจักเอาแก้วลูกนี้มาบอกยังตี้อยู่แห่งพญานาค ภูริทัต เออ ผู้อื่นได้ฮู้นั้นบ่เปิงควรแล เมื่อนั้นเนสาตพราหมณ์มันบ่ฟังกำแห่งลูกมันมากล่าวกำสักอัน ส่วนว่ากุมารผู้เป๋นลูกก็ลวดละยังป้อต๋นเสีย ก็ลวดหนีไปสู่ป่าเขมปาน ก็อธิษฐานบวชเป๋นฤๅษี กระทำเปียรไปใจ๊ใจ๋ กันว่าอายุแห่งเสี้ยงอายุแห่งต๋น ก็ได้ไปเกิดพรหมโลกปู๊นก็มีแล ดูราสารีบุตร ปางเมื่อกูตถาคตะได้เกิดเป๋นภูริทัตนาคราชวันนั้น อันว่าเนสาตพราหมณ์ บ่ฮู้จักคุณอันได้กระทำไว้แต่ก่อน อินทาเน บัดนี้ปอยมาลืมคุณไปเสียแล้ว นำมายังป้อหมองูมาสู่ต๋น เฮาผิว่าดังจักเกียรติหื้อมันแล้ว หากจักกระตำหื้อมันขจวนไปด้วยลมแห่งกูดังอั้น อันว่าศีลแห่งกูก็ปอยจักขาดไป อันจักหาผโยจนะบ่ได้ กิริยาอันจักได้มาตลาด พญาสัพพัญญูเป๋นพระในโลกนี้ก็จักว่าสูญแก่กูจันแล หิ ด้วยมีแต๊อุปาสุโปสันทา ศีลแปดก็ได้อธิษฐานไว้แล้วแต่ปฐมะหัวตีแล้วแล กั๋นว่าเจ้าคะนิงสันนี้แล้วก็มาอธิษฐานใจ๋หื้อมั่นคงไว้กับต๋นแล้วหลับต๋าลงตังสอง เอาหัวเข้าอยู่ในตั๋ว มักว่าขดหางหื้อเป๋นวง แล้วเอาหัวอยู่ในวงต๋นแล้ว ก็นอนอยู่ในนั้นบ่ต้วงติ่งหั้นแล อันทาในกาละนั้น อารัมภาหมองู หมอหามันหันป๊นเลนตัดอยู่สันนั้น ลวดบ่เสียดายแก้วลูกวิเศษ ก็ตอดปันเกินอย่างนี้ สันตะพราหมณ์บ่จา ในเมื่อแก้วลูกนั้นอยู่ในมือ เนสาตะพรานดังอั้นก็หลุดลงไปสู่ดินแล้วก็จมลงไปในเมืองนาคปู้นแล ส่วนว่าหมองูนั้นก็ฝนยาตาต๋าตั๋วมัน เปื้อหื้อมีเตจะฤทธิมากนักก็เข้าไป จับยับหางพญานาคหื้อมันแล้วดังอั้น มันก็หยาดหื้อตกจากจอมปลวกแล้วก็ถมน้ำยาเข้าใส่ปากพญานาค เอาตี๋นย่ำเหมือนดังคนจั้นผ้าแผ่นสบาย แล้วก็เอาไม้มาปอบุบตี๋บนแผ่นหิน แล้วก็ฟาดไปมา เปื้อจักหื้อพญานาคนั้นถอยก๋ำลัง กั๋นว่ามันยับนาคได้แล้ว ก็แต่งแป๋งตี้ควงขังโดยเครือเขา แล้วมันก็นำเอาพญานาคนั้นไปเล่นในบ้านน้อยเมืองใหญ่ตังหลาย มันก็หากว่าได้เงินคำมากนักแล ในเมื่อพราหมณ์นำใส่ข่วงขังก้อนดี บีบดันหื้อถอยเสีย ยังก๋ำลังก็ดี ปุริทัตโต อันว่าพญานาคปุริทัตก็บ่มีใจ๋อันโขดเกียจสักอัน ก็โดยเหตุว่ากั๋วศีล จักขาดเด่นเล ศีลาวิตกโม อันจักล่วงข้ามศีลกระตำ คือเสียศีลสันนี้ หื้อปรากฏแก่กูนักหนา เป๋นดังจักปิ๊กฟื้นแผ่นดิน อันหนาได้ 240,000 โยจนะหั้นแล มักว่ามาสละยังจีวิต หื้อเป๋นตานดูง่ายมากนัก กว่าอันจักสละยังเสนแย่เสนหนามหั้นแล จิรันตะลัง จะเตสันตัง จะยังจีวิตัง เนวะ สีลัง ปะเต ขะยัง จตุนัง ติปัง กาเขตุปัง เมื่อพระพุทธเจ้ายังคงค้างอยู่ในโพธิสมภาร ก็ได้สละจีวิตเป๋นตานแก่สัตว์ตังหลาย ประมาณว่าได้ 100 จาติ ก็บ่ได้ม้างเสียยังศีล ว่าอั้นแล โส พราหมโณ ส่วนว่าพราหมณ์ใส่หื้อกูเข้าไปในข่วงดังอั้น มันก็บ่กระตำกรรมอันต่ำก้อยน้อยใจ๋ บ่เกียจบ่โกธาว่าฮ้ายแก่อารัมภะพราหมณ์สักอันแล สีลัง ลากันติ ก็โดยเปื้อฮักษาศีลนั้นเป๋นอุตตมะยิ่งนัก จักหื้อบัวละมวลบำเพ็งแห่งปารมีอันจักหื้อได้ ยังผญาสัพพัญญูตญาณดวงผาเสริฐ ปางเมื่อเขาเกิดมาจาตินั้น ยังมีจายผู้นึ่งจื้อว่าสุทัสสโน มีน้องจายจื้อว่าสุมโภคะ และอริฏฐะ มีน้องญิงผู้นึ่งจื้อว่าอัสสามุขี และตัสมิงคเน ในเมื่อพราหมณ์เอากูไปเล่นดังอั้น เมื่อนั้นยังมีจายปี้แห่งกู ใจ๊น้องจายจื้อว่าสุมโภคะ คือไปแสวงหายังปุริตราชกุมารในตี้แม่น้ำใหญ่ตังสี่ มีแม่น้ำคงคา ยมุนา อัจจิราวดี สรภู มหิ ปุตโต ตะโต ถัดนั้นไปก็ใจ๊ยังน้องจายผู้มีจื้อว่าอริฏฐกุมาร คือไปแสวงหาเจ้าปุริตะ ต๋นเป๋นปี้แห่งเจ้าตี้ในเตวโลกตังสามปุ้นเตอ ลางเตื้อเตวดา อินทร์พรหมตังหลายเขาได้นำเอาเมือแก้ปัญหาตี้บนจั๊นฟ้าและจั๊นพรหมก็มีได้ เจ้าจุ่งไปแสวงหากั๋นว่าได้ยินแล้วจึงรีบกลับปิ๊กมาไหว้เต๊อะโส ส่วนว่าเจ้าสุทัสสนะผู้เป๋นปี้แห่งกู จักออกมาหากูตี้ในมนุษยโลกเมืองคนดังอั้น ก็มาเนรมิตเป๋นเจ้าราศีออกจากปุรีเมืองนาคหั้นแล ตัสมิงคเน ในขณะนั้นนางอัสสามุขีผู้เป๋นน้องก็มีใจ๋ขิงข้องอันจักไปจอมหาปี้เจ้า ก็มาเนรมิตต๋นคือเต้าดังเขียดน้อย ออกจากเมืองนาคมาสู่เมืองคน ก็มาเถิงยังประตู๋คุ้มแห่งพญาปาราณสีก็มีหั้นแล ดูกราสารีบุตรเถรเจ้า ในเมื่อปุริตนาคราชาออกมาฟ้อนเล่นได้เมื่อใด ก็เตียนย่อมเล็งดูหมู่คนตังหลายโดยกำว่าญาติกาปี้น้อง และข้าศึกแห่งกูยังบ่ฮู้ว่าบ่มีอันจากั๋นว่าลำเปิงสันนี้แล้ว ภิวากั๋นยังญาติกาปี้น้องฟ้อนเล่น ก็โดยเหตุว่าเผือดละอาย หื้อแก่ญาติกาปี้น้องตังหลาย ภิวาหันคุดก็ดี ดังอั้นก็บ่ฟ้อนเล่น เหตุว่ากั๋วยังข้าศึกพญาตังหลายหั้นแล อัฏฐะในกาละนั้น กูพระตถาคตะก็เล็งแลดูจุกล้ำจุกปายก็หัน เหตุว่ากั๋วยังข้าศึกพญาตังหลายหั้นแล อัฏฐะในกาละนั้น กูพระตถาคตะก็เล็งแลดูจุกล้ำจุกปายก็หัน เหตุว่ากั๋วยังข้าศึกพญาตังหลายหั้นแล อัฏฐะในกาละนั้น กูพระตถาคตะก็เล็งแลดู เหตุว่ากั๋วยังข้าศึกพญาตังหลายหั้นแล อัฏฐะในกาละนั้น กูพระตถาคตะก็เล็งแลดู จุกล้ำจุกปายก็หัน ปี้ก็คายปิ๊ดออกตกไว้เหนือฝ่ามือ หื้อแก่คนตังหลาย มีพญาปาราณสีเป๋นประธาน ว่าดังนี้ ดูรามหาราชเจ้า อันว่าปิ๊ด อันว่าแล้งไปได้ 7 ปี๋จะแล ผิว่าเขาตอดเสีย เหนือหน้าแผ่นดินดังอั้น อันว่าหญ้าและต้นไม้เครือเขาตังหลาย สุทัศนา นาคราชากล่าวสันนั้น ก็เปื้อว่าจักหื้อพญาปาราณสีกั๋วดังอั้น จึงจักหื้อพญาปาราณสีขุดขุมไว้สามอัน มีประมาณว่าเลิกได้ 3,000 วา หื้อแล้วแก่แต่ละขุมนั้นเต๋มไปโดยหญ้าแห้งตังหลาย ขุมนึ่งก็คือเต๋มไปโดยขี้งัว ขุมนึ่งก็คือเต๋มไปโดยหญ้าดิบ กั๋นว่าบวนละมวลแล้ว ก่อนสะตอดยังปิ๊ดแห่งนาง อาสามุขีสะบัดนั้นตกลงไปในหลุมขี้งัวมาทะลำ บัดเดี่ยวลวดบังเกิดเป๋นควัน ถังไปจับยังก๋องหญ้าสองอันนั้น หื้อเป๋นขจวนและเป๋นผงไปเสี้ยง ก็โดยเตจาปิ๊ดอันว่านางอาสามุขีนั้นก็ลวดสละไปถูกต้อง ยังหมองูอันยืนอยู่บ่ไก๋เต้าใด ผิวหนังหมองูก็ล้วนถกออกไปเสี้ยงตังมวล มันก็ได้ฮับปิ๊ดปวดมาก เกิดเป๋นเลือดด่างในต๋น ก็เกิดเป๋นเฮื้อนไปทั่วตังตั๋ว หมองูก็ได้ฮับความลำบากมากนัก ในกาละนั้นพราหมณ์หมองู หันมีพญามาล่อตั๋วต๋นดังอั้นแต๊ มันก็ฮ้องเอิ้นกล่าวว่า จักป่อยวางยังพญานาคตั๋วนี้แล้วแล ดูราสารีบุตรเถร พระตถาคตะได้ยินพราหมณ์จักป่อยต๋นแล้วก็ออกจากคุกขัง ก็ได้เนรมิตต๋นมีเครื่องประดับอันเป๋นติ๊บตังมวล เป๋นดังเตวดา ปันดังสุทัศนาราช และนางอาสามุขีก็เนรมิตต๋นเป๋นดังเตวบุตรเตวดา แล้วออกมายืนอยู่ก๋างโขงหลวงแห่งพญาปาราณสี ส่วนอันว่ามาตาแห่งเจ้าปุริทัตนั้นก็หากได้เป๋นน้องญิงแห่งพญาปาราณสี เหตุนั้นนาคราชตังสามปี้น้องก็กล่าวว่าเป๋นหลานแห่งพญาปาราณสีตังมวลแล เมื่อนั้นพญาปาราณสีฮู้ว่าเป๋นหลานสันนั้นก็ปาเอาหลานตังสาม ไปสู่ตี้ปราสาทแห่งต๋นนั้นแล โสราจา อันว่าพญาปาราณสีต๋นเป๋นลุงก็เจียรจากับโดยมหาสัจเจ้า ปุริทัตนาคราชาว่า ดูราหลานฮักเหย อันว่าเจ้านี้ประกอบไปโดยเตจาอานุภาพมากนักดังลือ ปอยว่ามาหื้อหมองู จับยับเอาได้จา ตี้นั้นเจ้าปุริทัตก็ตอบกำไปว่า มาตุละ ดูราเจ้าลุง ปี้ว่าข้านี้จักโกธาเกียรติข้า หื้อแก่หมองูนั้นแล้ว กระตำคือมันเป๋นขจวนไป คือเป๋นผงไปด้วยลมดังอั้น ก็หากว่าจักได้จะแล ฮีด้วยแต๊ ข้าก็จักฮักษาอุโปสถาศีลแปด จึงได้สละต๋นตั๋ว หื้อเป๋นตานพราหมณ์ผู้นั้น เหตุดังอั้นข้าก็กั๋วเสียศีลแห่งข้าอันมีองค์แปด ดจ๋ำปวก ข้าก็ลวดบ่กระตำฮ้ายแก่พราหมณ์งูผู้อันฮักษาผู้นั้นอั้นแล ต้านสมา เหตุดังอั้น พระปรมโพธิสัตว์เจ้าเกิดมาปางนี้ได้บำเพ็ญศีลปารมีแห่งกามากนัก ก็ได้ข้ามทัพเสียยังอบายภูมิตังสี่ มีนรกเป๋นต้นก็มีหั้นแล ปริโยสาเน ก๋านปริโยสานแล้ว ก็ได้สนามจ๋ำจื้อไว้ในมโนทวารวิถีจิต ยังปุริตจริยา ยังจาตกังดวงนี้มาบำเพ็ญตานปารมีไปใจ๊จ่าย แม้นดังลือจาก็จักได้เถิงสุขสามประก๋าน มีนิพพานเป๋นตี้แล้วอันนึ่ง แม่นว่าปุคคละผู้ใดก็ดี ได้หื้อธรรมปุริตดวงผาเสริฐนี้เป๋นตาน ก้ำจู๋ศาสนาดังอั้นก็ดี ได้อุทิศส่วนบุญกุศลไปหายังปี้น้องวงศาคากุล ผู้อันจุติต๋ายไปสู่ปรโลกหน้าก็ดี ก็จักมีอานิสงส์มากนัก อันจะข้ามทัพเสียยังอบายภูมิตังสี่แล ปุริทัต จาตกัง เนติตัง กิริยาสังวรรณนาวิเศษจาห้องเขต ยังปุริทัตกล่าวยังห้องศีลปารมี ทัสสะจาติ ก็บังคมสมเร็จเสน่ห์ เอาละ ศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย โอ้ ธรรมก็ยาวเหมือนกั๋นเนาะ ศรัทธาญาติโยมต้านตังหลาย สองหน้าเต็มเลยนะ ธรรมปุริทัตนี่นะ ก็ได้อู้ได้จ๋าได้เตสน์ธรรมเนาะ หื้อศรัทธาญาติโยมต้านตังหลายได้สดับฮับฟังแล้วก็มาเหลียว พอเวลาก็มีเวลามอกปอสมควร จะได้สรุปเนื้อหาใจ๋ความสำคัญของธรรมปุริทัต ก๋านสร้างศีลปารมีแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า ก็ธรรมปุริทัตนี้นี่ เปิ้นก็กล่าวเถิงพระราชาองค์นึ่ง มีนามว่าพรหมทัต ครองราชสมบัติอยู่ตี้เมืองปาราณสี พระโอรสทรงดำรงต๋ำแหน่งเป๋นอุปราชอยู่ ต่อมาพระราชาก็ทรงระแวงว่า พระราชโอรสนั้นจะคิดกบฏแห่งราชสมบัติ ก็มีองค์ก๋านหื้อพระโอรสนั้นออกไปหื้อไก๋เสียจากเมือง จ๋นกว่าพระราชาจะสิ้นพระชนม์ก็หื้อปิ๊กมาฮับราชสมบัติ ลูกพระราชานั้นก็คือพระราชโอรสก็ปฏิบัติต๋ามบัญชา เสด็จไปบวชอยู่ตี้บริเวณแม่น้ำจื้อว่ายมุนา มีนางนาคต๋นนึ่ง ซึ่งสามีนั้นได้ต๋ายไป ต้องอยู่แต่เพียงลำพัง ก็เกิดความว้าเหว่ ก็บ่อาจทนอยู่ในนาคพิภพได้ ก็ขึ้นมาจากน้ำ ได้แอ่วไปต๋ามฮิมฝั่งน้ำจ๋นเถิงศาลาตี้พักของพระราชบุตร นางนาคประสงค์ตี้จะลองใจ๋ว่านักบวชผู้พำนักอยู่ในศาลานี้นี่ จะเป๋นผู้ตี้บวชด้วยใจ๋เลื่อมใสศรัทธาอย่างแต๊จริงก่อ ก็ได้จัดประดับประดาตี้นอนในศาลานั้นด้วยดอกไม้ของหอมของติ๊บจากเมืองนาค คันว่าราชบุตรได้ปิ๊กมาหันตี้นอนได้ถูกจัดอย่างสวยงามน่าสบาย ก็ยินดี ก็ประทับนอนด้วยความสุขสบายตลอดคืน รุ่งเจ๊าก็ออกจากศาลาไป นางนาคก็เฝ้าผ่อ ก็ปะว่าตี้นอนมีฮอยคนนอน ก็ฮู้ว่านักบวชนี้บ่ได้บวชต๋ามความศรัทธา เต๋มเปี่ยมไปด้วยความยินดีในความสวยงาม ต๋ามวิสัยคนตี้มีกิเลสก็จัดเตรียมตี้นอนไว้แถมอย่างเก่า วันตี้สาม พระราชบุตรนั้นก็มีความสงสัยว่า ใผเป๋นคนตี้จัดตี้นอนอันงามนั้น ก็ได้เสด็จออกไปในป่า ออกไปในป่าแล้วก็อยู่บริเวณศาลานั้น เมื่อนางนาคเข้ามาก็มาตกแต่งยังตี้นอนเนาะ ศรัทธาญาติโยมต้านตังหลาย ก็มาตกแต่งยังตี้นอน ตกแต่งตี้นอน ราชบุตรก็ได้ไต่ถามนางว่านางเป๋นใผมาจากตี้ไหน นางนาคก็ตอบว่านางเป๋นนาคจื้อว่ามาณวิกา นางนี่มีความว้าเหว่เนาะ ตี้สามีตั๋วเก่านั้นต๋ายออกมาได้แอ่วท่องเที่ยวไป เมื่อนั้นนี่ศรัทธาญาติโยมต้านตังหลาย ราชบุตรก็มีความยินดีก็บอกแก่นางว่า นางก็เปิงใจ๋ตี้จะอยู่ตี้นี่ ราชบุตรก็อยู่ตวยกั๋น นางนาคมาณวิกาก็มีความยินดี ตังสองอยู่ตวยกั๋น เมื่ออยู่ตวยกั๋นแล้วนี่ศรัทธาญาติโยมต้านตังหลายเนาะ อยู่ตวยกั๋นแล้ว เมื่อนั้นนี่ก็ได้เกิดออก มีลูกเกิดออกมา จื้อว่าสาครพราหมณ์ สาครพรหมทัต ต่อมาก็ประสูติพระธิดาจื้อว่าสมุทชา เมื่อนั้นพระเจ้าพรหมทัตสวรรคต บรรดาเสนาอามาตย์ตังหลายบ่มีผู้ใดฮู้ว่าพระราชบุตรนี่ประทับอยู่ตี้ใด บังเอิญว่าพรานป่าคนนึ่งเข้าไปแจ้งข่าวว่าตั๋วเก่าได้เกยแอ่วไปแถบแม่น้ำยมุนา ก็ได้ไปปะพระราชบุตรอยู่บริเวณนั้น อามาตย์ก็ได้จัดขบวนเจิญเสด็จพระราชบุตรปิ๊กมาครองบ้านครองเมือง ราชบุตรทรงถามนางนาคมาณวิกาว่าจะไปอยู่เมืองปาราณสีตวยกั๋นก่อ นางนาคก็ทูลว่าวิสัยของนาคนั้นโกรธง่ายแล้วก็มีฤทธิ์ฮ้าย หากว่าเข้าไปอยู่ในวังแล้วมีคนตี้ทำหื้อโกรธ เพียงแต่ว่าข้าเจ้านั้นถลึงต๋าผ่อ คนนั้นก็จะมอดไหม้ พระองค์ก็ปาโอรสธิดาปิ๊กไปเต๊อะ ส่วนข้าเจ้านะก็จะขอทูลลาปิ๊กไปยังเมืองนาคต๋ามเดิม พระราชบุตรก็ได้ปาโอรสปาธิดาปิ๊กไปเมืองปาราณสี อภิเษกเป๋นพระราชา ต่อมาวันนึ่ง โอรสธิดานั้นก็เล่นน้ำอยู่ในสระ เกิดกั๋วเต่าตั๋วนึ่ง เพราะว่าป้อนั้นก็บอกหื้อคนนั้นยับเต่าไปขว้างตี้แม่น้ำวังวน ตี้แม่น้ำยมุนา เต่าจ๋มลงไปในเมืองนาค ก็ถูกนาคจับไว้ เต่าก็ออกอุบายแก่นางนาคว่า เฮานี่เป๋นทูตของพระราชาปาราณสี พระองค์หื้อมาเฝ้าต้าวทัตรัตถะ พระราชทานพระธิดาหื้อเป๋นพระชายาของต้าวทัตรัตถะเมืองปาราณสีกับนาคพิภพจะได้เป๋นไมตรีกั๋น ต้าวทัตรัตถะทรงทราบก็ยินดีสั่งหื้อนาคสี่ต๋น เป๋นทูตนำบรรณาก๋านไปถวายพระราชาปาราณสีขอฮับตั๋วพระธิดามาเมืองนาค พระราชาก็แปลกพระทัยตรัสกับนาคว่ามนุษย์กับนาคนั้นต่างเผ่าพันธุ์กั๋น จะแต่งงานกั๋นย่อมเป๋นไปบ่ได้ เหล่านาคได้ฟังดังอั้นก็ปิ๊กไปกราบทูลต้าวทัตรัตถะว่าพญาปาราณสีทรงดูหมิ่นว่านาคเป๋นเผ่าพันธุ์งู บ่คู่ควรกับพระธิดา ต้าวทัตรัตถะทรงพิโรธตรัสสั่งหื้อฝูงนาคขึ้นไปเมืองมนุษย์ ไปอันแอ่วแผ่พังพานแสดงอิทธิฤทธิ์อำนาจต๋ามตี้ต่างๆ แต่บ่ได้ทำอันตรายหื้อจาวเมือง จาวเมืองก็ปากั๋นเกรงกั๋วนาคจ๋นบ่เป๋นได้ทำมาหากิ๋น ในตี้สุดพระราชาก็จ๋ำเป๋นได้ส่งนางสมุทชาไปหื้อเป๋นชายาของต้าวทัตรัตถะ แล้วก็มีลูกอยู่สี่คน จื้อว่าสุทัสสนะ ทัตตะ สุโภคะ อริฏฐะ อยู่มาวันนึ่ง อริฏฐะได้ฟังนาคเปื้อนเล่นบอกว่าพระมารดาของตั๋วเก่าบ่ใจ้นาค ก็ทดลองด้วยเนรมิตก๋ายกลับไปเป๋นงู ขณะตี้ก่ำลังกิ๋นนมแม่อยู่ นางสมุจจาหันลูกก๋ายเป๋นงูก็ตกใจ๋ ได้ปัดเอาอริฏฐะตกจากตัก เล็บของนางก็ไปข่วนเอาในต๋าของเจ้าอริฏฐะบอดไปข้างนึ่ง ตั้งแต่นั้นมานางฮู้ว่าได้ลงไปอยู่เมืองนาค ครั้นเมื่อโอรสตังสี่ต๋นเติบใหญ่ขึ้นมา ท้าวธตรัฐะก็ทรงแบ่งสมบัติหื้อครอบครองคนละเขต ทัตตะผู้เป๋นโอรสองค์ตี้สอง มาเฝ้าพระบิดามารดาผู้เป๋นประจ๋ำ ทัตตะเป๋นผู้ตี้มีผญาปัญญาเฉลียวฉลาด ได้จ้วยพระบิดาแก้ไขปัญหาเรื่องต่างๆ แม้ปัญหาตี้เกิดขึ้นกับเตวดา ทัตตะก็ได้แก้ไข ก็ได้ฮับก๋านยกย่องสรรเสริญ ว่าเป๋นผู้มีปรีชาสามารถ ได้ฮับขนานนามว่าปุริทัต ก็แปลว่าทัตตะผู้เรืองปัญญา ปุริทัตได้เกยไปหันเตวโลกว่าเป๋นตี้น่ารื่นรมย์ ตั้งใจ๋ว่าจะฮักษาอุโบสถศีล เปื้อตี้จะได้เกิดเนาะ เปื้อตี้จะได้ไปเกิด เปื้อตี้จะได้ไปเกิดอยู่ในสวรรค์เตวโลก ก็ทูลขออนุญาต บิดาได้ฮับอนุญาต แต่ท้าวธตรัฐะสั่งว่าบ่หื้อออกไปฮักษาศีลอุโบสถนอกเขตเมืองนาค เพราะอาจจะเป๋นอันตราย ครั้นเมื่อฮักษาศีลอยู่ในเมืองนาค ปุริทัตรำคาญ ว่าพวกนาคบริวารได้ห้อมล้อมปรนนิบัติเฉพาะในต๋อนเจ๊าเต้าอั้น ตั้งแต่นั้นมาปุริทัตก็ขึ้นไปฮักษาศีลอยู่ตี้จอมปลวกใก้ต้นไทรฮิมแม่น้ำยมุนา ปุริทัตก็ตั้งจิตอธิษฐานว่า แม้ผู้ใดต้องก๋านหนังเอ็นกระดูกเลือดเนื้อของตั๋วเก่า ก็จะยอมบริจาค ขอเพียงหื้อฮักษาศีลหื้อบริสุทธิ์ ในครั้งนั้นมีพรานจื้อว่าเนสาตะ ได้ออกแอ่วล่าสัตว์ ก็ได้ไปปะปุริทัตเข้าสอบถามว่าเป๋นโอรสของราชาแห่งนาค ปุริทัตหันว่าเนสาตะเป๋นพรานมีใจ๋บาปหยาบจ๊า อาจเป๋นอันตรายแก่ตั๋วเก่า ก็บอกแก่พรานเนสาตะว่า เฮาจะปาต้านกับลูกจายไปอยู่เมืองนาคของเฮา ต้านตังสองจะมีความสุขสบายในเมืองนาค พรานเนสาตะก็ลงไปอยู่เมืองนาคได้บ่เมิน เกิดกึ๊ดเถิงเมืองมนุษย์ ก็ปรารภกับปุริทัตว่า เฮานี่อยากจะปิ๊กไปแอ่วหาญาติปี้น้อง แล้วจะออกบวชฮักษาศีลอย่างต้าน ปุริทัตฮู้ด้วยปัญญาว่าพรานจะเป๋นอันตรายแก่ตั๋วเก่า แต่ก็บ่ฮู้ว่าจะทำอย่างใด ก็ปาพรานนั้นปิ๊กไปเมืองมนุษย์ พรานป้อลูกก็ออกล่าสัตว์ต่อไป มีพญาครุฑต๋นนึ่งอาศัยอยู่บนต้นงิ้วตางมหาสมุทรด้านใต้ วันนึ่งขณะออกไปยับนาคมากิ๋น นาคเอาหางปันกิ่งไทรไว้ตี้ใต้ศาลาพระฤๅษี จ๋นต้นไทรนั้นได้ถอนออกตึงรากตึงโคนติดมา ครั้นครุฑฉีกตอกนาคกิ๋นมันแล้ว แล้วก็โจ้งร่างของนาคลงไป ก็หันว่ามีต้นไทรติดมาตวย ครุฑฮู้สึกว่าได้ทำผิด ก็คือถอนเอาต้นไทรตี้พระฤๅษีเกยอาศัยฮ่มเงา ก็แป๋งก๋ายเป๋นหนุ่มน้อยไปถามพระฤๅษีว่า เมื่อต้นไทรถูกถอนออก กรรมจะตกอยู่กับใผ พระฤๅษีก็ตอบว่า ตังครุฑและนาคต่างก็บ่มีเจตนาจะถอนต้นไทรนั้น กรรมก็บ่มีแก่ผู้ใด ครุฑก็ดีใจ๋ ก็บอกกับพระฤๅษีว่าตั๋วเก่าคือครุฑ เมื่อพระฤๅษีจ้วยแก้ปัญหาหื้อตั๋วเก่าได้สบายใจ๋ขึ้น ก็สอนมนต์จื้อว่าอารัมภาย อันเป๋นมนต์สำหรับครุฑใจ๊ยับนาคหื้อแก่พระฤๅษี อยู่มาวันนึ่ง พราหมณ์ซึ่งเป๋นหนี้จาวเมือง ก็ได้กึ๊ดฆ่าตั๋วต๋าย ก็เข้าไปในป่า เผอิญได้ปะพระฤๅษี เปียรใจ๋อยู่ปรนนิบัติพระฤๅษี จ๋นพระฤๅษีปอใจ๋ ก็สอนมนต์อารัมภายหื้อกับพราหมณ์นั้น พราหมณ์นั้นหันว่าจะเลี้ยงตั๋วเก่าได้ ก็ลาพระฤๅษีไปเดินสาธยายมนต์ไปตวย นาคตี้ขึ้นมาเล่นน้ำได้ยินมนต์นั้นก็ตกใจ๋ นึกว่าครุฑมา ก็ปากั๋นหนีลงน้ำไปหมด ลืมดวงแก้วสารพัดนึกเอาไว้บนฝั่ง พราหมณ์ก็หยุบเอาแก้วนั้นไป ส่วนพรานเนสัตตะก็แอ่วล่าสัตว์ ก็หันพราหมณ์เดินถือแก้ว จ๋ำได้ว่าเหมือนดวงแก้วตี้พญาปุริทัตเกยหื้อผ่อ ก็ออกปากขอบอกแก่พราหมณ์ว่า หากพราหมณ์ต้องก๋านอะหยังจะหามาแลก พราหมณ์บอกว่าต้องก๋านฮู้ตี้อยู่ของนาค เพราะตั๋วเก่ามีมนต์ยับนาค พรานเนสัตตะก็ปาไปบริเวณตี้ฮู้ว่าปุริทัตเกยฮักษาศีลอยู่ เพราะความโลภอยากได้แก้ว โสมทัตผู้เป๋นลูกจายเกิดความละอายตี้บิดาบ่ซื่อสัตย์ กึ๊ดทำร้ายมิตรก็คือปุริทัต ก็หลบหนีไประหว่างตาง เมื่อไปเถิงตี้ปุริทัตฮักษาศีลอยู่ ปุริทัตลืมต๋าขึ้นมาก็ฮู้ว่าพราหมณ์กึ๊ดทำร้ายต๋น แต่หากจะตอบโต้ ถ้าพราหมณ์เป๋นอันตรายไป ศีลของตั๋วเก่าก็จักขาด ปุริทัตปรารถนาจักฮักษาศีลหื้อบริสุทธิ์ก็หลับต๋า ขดก๋ายแน่นิ่งบ่เคลื่อนไหว พราหมณ์ก็ไล่เอามนต์อารัมภายเข้าไปยับพญาปุริทัต กดไว้ เอาหัวอ้าปากออกเขย่าหื้อสำรอกอาหารออกมา แล้วก็ทำร้ายจ๋นปุริทัตเจ็บปวดจ๋นแทบสิ้นชีวิตก็บ่ได้ตอบโต้ พราหมณ์ก็ยับเอาปุริทัตไปใส่ย่ามต๋าข่าย แล้วก็ไปแสดงหื้อประชาชนคนตังหลายผ่อเปื้อตี้จะหาเงิน พราหมณ์ก็บังคับหื้อปุริทัตแสดงฤทธิ์ต่างๆ เนรมิตตั๋วหื้อใหญ่พ่องน้อยพ่อง หื้อคดหื้อคาย หื้อแผ่พังพาย ทำสีก๋ายเป๋นสีต่างๆ พ่นไฟ พ่นควัน พ่นน้ำ ปุริทัตก็ยอมกู้อย่าง จาวบ้านตี้มาผ่อเวทนาสงสารก็หื้อเข้าของเงินทอง พราหมณ์ก็ยิ่งโลภ พาปุริทัตไปแอ่วแสดง จ๋นเถิงเมืองปาราณสีก็กราบทูลพระราชาว่าจะมีนาคแสดงฤทธิ์ถวายหื้อทอดพระเนตร ขณะนั้นสมุทชาผิดสังเกตตี้ปุริทัตหายไปบ่มาเฝ้าก็ถามหา ในตี้สุดก็ฮู้ว่าปุริทัตหายไป ปี้น้องของปุริทัตก็ทูลว่าจะออกติดต๋าม สุทัศนะก็ออกไปโลกมนุษย์ สุโภคะไปป่าหิมพานต์ อริฏฐะไปเตวโลก ส่วนนางอัสมุขีผู้เป๋นน้องสาวตางแม่ของปุริทัตก็ตวยกับสุทัศนะปี้จายไป เมื่อติดต๋ามมาเถิงเมืองปาราณสี สุทัศนะก็ได้ฮู้ว่ามีพญานาคถูกยับมาแสดงหื้อคนผ่อ ก็ตวยไปจ๋นเถิงบริเวณตี้แสดง ปุริทัตหันปี้จายเลื้อยเข้าไปหาซบหัวไห้อยู่ตี้ตี๋นของสุทัศนะ ก็เลื้อยปิ๊กไปเข้าตี้ขังตั๋วเก่าต๋ามเดิม พราหมณ์ก็บอกสุทัศนะว่า ถ้าต้านบ่ต้องกั๋ว นาคจะขบต้านบ่ เถิงนาคขบต้านบ่จ๊าก็จะหาย สุทัศนะก็ว่า เฮาบ่กั๋ว นาคนี้บ่มีพิษ เถิงขบก็บ่ต๋าย พราหมณ์ก็หาว่าสุทัศนะดูหมิ่นว่าตั๋วเก่าเอานาคบ่มีพิษมาแสดง ก็เกิดก๋านโต้เถียงกั๋น สุทัศนะก็บอกว่า เขียดตั๋วน้อยของเฮานั้นยังมีพิษมากกว่านาคของต้านเสีย จะเอามาประลองกั๋นก็ได้ พราหมณ์ก็กล่าวหากว่าหื้อสู้กั๋นก็ต้องมีเดิมพันก็จะสมควร สุทัศนะก็ทูลขอพระราชาปาราณสีหื้อเป๋นผู้ประกั๋นหื้อ โดยกล่าวว่าพระราชาจะทอดพระเนตรก๋านต่อสู้ระหว่างนาคกับเขียดเป๋นก๋านตอบแตน พระราชาก็ทรงยอมตกลงประกั๋นหื้อแก่สุทัศนะ สุทัศนะฮ้องนางอัสมุขีออกจากมวยผมหื้อคายพิษลงบนฝ่ามือสามหยด และทูลว่า พิษของเขียดน้อยนี้มีแฮงนัก เพราะนางเป๋นธิดาต๊าวธตรัฐราชาแห่งนาค หากพิษนี้หยดลงปื๊นดิน พืชพันธุ์ต้นไม้ก็จะต๋าย หากโจ้งขึ้นไปในอากาศ ฝนจะแล้ง 7 ปี๋ หากตกลงไปในน้ำ สัตว์น้ำจะต๋ายหมด พระราชาบ่ฮู้ว่าจะเยียะจาใด สุทัศนะก็ทูลขอหื้อขุดบ่อสามบ่อ บ่อแรกใส่ยาพิษ บ่อตี้สองใส่โคไม บ่อตี้สามใส่ยาติ๊บ แล้วก็หยดพิษลงไปในบ่อแรก เกิดควันลุกเป๋นเปลวไฟลามไปติดบ่อตี้สองตี้สาม จ๋นกระทั่งยาติ๊บไหม้หมด ไฟก็ดับ พราหมณ์ตั๋วฮ้ายยังยืนอยู่ข้างบ่อ ถูกไอพิษจ๋นผิวหนังลอก ก็ก๋ายเป๋นขี้เหื้อนด่างไปตึงตั๋ว ก็ฮ้องว่า โอ้ ข้าพเจ้ากั๋วแล้ว ข้าพเจ้าจะป่อยนาคหื้อเป๋นอิสระ ปุริทัตได้ยินก็เลื้อยออกจากตี้ขัง เนรมิตก๋ายเป๋นมนุษย์ พระราชาก็ตรัสถามความเป๋นมา ภูริทัตก็ตอบว่า ข้าพเจ้าและปี้น้องเป๋นโอรสธิดาของต้าวทัตตรัตถราชาแห่งนาคกับนางสมุทชา ข้าพเจ้ายอมถูกจับ ยอมหื้อพราหมณ์ทำร้ายจ๋นบอบช้ำ เพราะปรารถนาจะฮักษาศีล บัดนี้ข้าพเจ้าเป๋นอิสระแล้ว ขอลาปิ๊กไปเมืองนาคต๋ามเดิม พระราชาทรงดีใจ๋ เพราะฮู้ว่าภูริทัตเป๋นโอรสของนางสมุทชาน้องสาวของพระองค์ตี้บิดายกหื้อแก่ราชานาคไป ก็เล่าหื้อภูริทัตและปี้น้องฮู้ว่านางสมุทชาไปอยู่เมืองนาคแล้ว พระบิดาก็เสียพระทัย ก็สละราชสมบัติออกบวช พระองค์ได้ครองเมืองปาราณสีต่อมา พระราชาประสงค์จะหื้อนางสมุทชาและบรรดาโอรสไปเฝ้าพระบิดา จะได้ทรงดีพระทัย สุทัศนะกราบทูลพระราชาว่า ข้าพเจ้าจะปิ๊กไปทูลหื้อพระมารดาหื้อฮู้ ขอพระองค์ไปรออยู่ตี้อาศรมของพระอัยกาเต๊อะ ข้าพเจ้าจะปามารดาและปี้น้องตวยไปในภายหลัง ตางฝ่ายพรานเสเนสัตตะผู้ทำร้ายภูริทัตเพราะหวังดวงแก้วสารพัดนึก เมื่อต๋อนตี้พราหมณ์ได้โจ้งลูกแก้วหื้อนั้นฮับบ่ตัน ดวงแก้วนั้นตกลงสู่ปื๊นดิน แล้วก็แทรกแผ่นดินปิ๊กไปสู่เมืองนาค พรานเนสัตตะได้สูญเสียดวงแก้ว สูญเสียลูกจาย แล้วก็เสียไมตรีกับภูริทัต ก็ได้แอ่วซัดเซพเนจรไป ครั้นได้ข่าวว่าพราหมณ์ผู้จับนาคก๋ายเป๋นโรคเฮื้อนเพราะพิษนาค ก็ตกใจ๋กั๋ว ปรารถนาจะล้างบาป ก็ไปยังฮิมแม่น้ำยมุนา ประกาศว่า ข้าพเจ้าได้ทำลายมิตร ก็คือภูริทัต ข้าพเจ้าปรารถนาจะล้างบาป พรานกล่าวประกาศอยู่หลายเตื้อ เผอิญขณะนั้นสุโภคะก่ำลังแอ่วตวยหาภูริทัตอยู่ ได้ยินก็โกรธแค้นเอาหางปันขาพราน ลากลงน้ำจ๋ม ลากลงไปมาบนดิน บ่หื้อเถิงต๋าย ทำอย่างอั้นหลายเตื้อ พรานก็ฮ้องว่า โอ้ ตั๋วนี้ตั๋วอะหยังยะใดมาทำร้ายกั๋นเฮาอย่างอี้ ทรมานเฮาเล่นยะใด สุโภคะก็ตอบว่า ตั๋วเก่าเป๋นลูกนะ ราชาแห่งนาค พรานก็ฮู้ว่าเป๋นน้องภูริทัต ก็อ้อนวอนขอหื้อป่อย แล้วก็กล่าวแก่สุโภคะว่า ต้านฮู้ก่อว่าเฮาเป๋นพราหมณ์ ต้านบ่ควรฆ่าพราหมณ์ เพราะพราหมณ์เป๋นผู้ปู๋จาไฟ เป๋นผู้ทรงเวทเลี้ยงชีพด้วยก๋านขอ ต้านบ่ควรทำร้ายเฮา สุโภคะบ่ฮู้จะตัดสินใจ๋อย่างใด ก็ปาพรานเนสัตตะลงไปเมืองนาค กึ๊ดจะไปขอความหันจากปี้น้อง เมื่อไปเถิงประตู๋เมืองนาคก็ไปปะอริฏฐะนั่งรออยู่ อริฏฐะนั้นเป๋นผู้เลื่อมใสพราหมณ์ ครั้นฮู้ว่าปี้จายจับพราหมณ์มา ก็กล่าวสรรเสริญคุณของพราหมณ์ สรรเสริญความยิ่งใหญ่ของพราหมณ์ แล้วก็กล่าวว่าพราหมณ์เป๋นบุคคลตี้บ่สมควรจะถูกฆ่า บ่ว่าด้วยเหตุผลใดๆ ก็ต๋าม ก๋านฆ่าพราหมณ์นั้นซึ่งเป๋นผู้ปู๋จาไฟ ทำหื้อเกิดความเสียหายใหญ่หลวง สุโภคะก่ำลังลังเลใจ๋ ก็บ่ฮู้จะเยียะจาใด ปอดีกับภูริทัตปิ๊กมาได้ยินกำของอริฏฐะ ก็กึ๊ดว่าอริฏฐะนั้นเป๋นผู้เลื่อมใสพราหมณ์ ก๋านได้ปู๋จายัญพราหมณ์ จ๋ำเป๋นต้องกล่าววาจ๋าหักล้าง บ่หื้อผู้ใดคล้อยต๋ามไปในตางตี้ผิด ภูริทัตก็ได้จี้แจ๋งความเป๋นจริงเนาะ ได้อู้ได้กล่าวกั๋นจ๋นอริฏฐะนั้นบ่อาจตี้จะโต้ได้ ในตี้สุดภูริทัตก็สั่งหื้อนำพราหมณ์เนสัตตะไปเสียจากเมืองนาค แต่บ่หื้อทำอันตรายใดๆ จากนั้น ภูริทัตก็ปาปี้ปาน้องและนางสมุทชาผู้เป๋นมารดาปิ๊กไปเมืองมนุษย์ เพื่อไปเฝ้าพระบิดาพระเชษฐาของพระนางตี้รออยู่ ญาติปี้น้องตังหลายก็ปากั๋นแยกย้ายปิ๊กบ้านปิ๊กเมือง ภูริทัตขออยู่ตี้ศาลากับพระอัยกา บำเพ็ญเปียรรักษาอุโบสถศีล แล้วก็เถิงกาละมรณาต๋ายไป ศรัทธาญาติโยมต้านตังหลาย อันนี้ก็อู้ก็จ๋าก็เล่าหื้อกับศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลายได้สดับฮับฟังในเรื่องของธรรมภูริทัต เอาละเนาะ ศรัทธาก็มาเหลียวพอเวลา เหลือเวลาแหมประมาณ 10 กว่านาที ก็จะได้เปิดสายหื้อกับศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทได้โทรมาเน่อ ตี้เบอร์โทรศัพท์ 086-587-8177 086-587-8177 เอาฟังแหมกำเน่อ 086-587-8177 อ้าว มีตังใดก็โทรเข้ามาเน่อ ศรัทธาญาติโยมต้านตังหลาย โทรเข้ามาได้เลย เอาเบอร์โทรศัพท์ตี้หื้อแล้วก็โทรเข้ามา อ้าว ฮับสาย เจริญปอน กราบไหว้สาครับ จากตังใด น้องเบลครับผม อ๋อ น้องเบล น้องเบล ครับ อันนี้อาจ๋ารย์สบายดีนะครับ วันนี้ สบายดี เทศน์วันนี้ก็ฟังกั๋นจ๋นถ้วนจบ จบเลยเน่อ อ๋อ ฟังจบแล้ว ไปกาดแล้วกะ ตอนนี้อยู่กาดแล้วครับ เอา อยู่กาดแล้ว อ๋อ เถิงกาดตั้งแต่ตี 4 แล้วครับ โอ้ ไปเจ๊ามากั๋นนี่เนาะ ครับ ตื่นตั้งแต่ตี 2 แล้วครับ โอ้ ดีแล้ว ดีแล้ว ครับ ไหว้สาครับผม อยู่ดีมีสุข เป็นกำลังใจครับ เอา ฮับสายต่อไป เจริญปอน ไหว้สาเจ้า แม่จันฟอง เจ้า เมินน่ะ บ่โทรไปหาพระครู โอ้ นั่นน่ะกะ บ่ได้อู้ได้จ๋ากั๋นเมินแล้วนาเนาะ ไปได้บางแก้วก็บ่ได้ไปนอน ไปเป๋นบ้านตี้เป๋นเข้มงวดอันนี้พระครู โอ้ เปิ้นเข้มงวดกั๋นเนาะ เจ้า เปิ้นแจ้ง อสม. แจ้งอนามัยหยังหัว เป๋นหยัง โอ้ ตกกะ ตะวาเมื่อแลงนี่ตกจัดหนักเหมือนกั๋นน่ะ โอ้ แต่ตี้นี่ตกจัดหนัก นั่นกะ จะได้เย็นแหมหน้อยเนาะ เจ้า แม่คงใส่ผักสลัดนี่ ไอ้หย่อนมันล่มหมด ดอกมันได้ตังค์อะ โล 200 ไปกั๋น 200 อันกะ โอ้ แปงเหมือนกั๋นนี่เนาะ โอ้ แปงกะปี๋แล้วมันใช้ให้ได้ 2,000 ไป โอ้ ได้เงินกั๋นนี่ มาฝนมาซะให้นี่เนาะ นั่นแค่หยอดมันเนี่ย ให้ก๋ำลังใจ๋เน่อ โอ้โห สาธุโมทนาเน่อแม่เน่อ ครับ สาธุ 086-587-8177 086-587-8177 อ้าว มีก็เข้ามา อยู่ตังใดก็เข้ามาเนาะ อยู่ตังใดก็เข้ามา มาอู้มาจ๋ากั๋นเน่อ เจริญปอน กราบไหว้สาเจ้าท่านพระครู หนองบัว หนองบัว เจ้า หนองบัวสมุทรปราการเจ้า ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า ฟังตางเฟซตางยูทูบเนี่ยจ้ะ อ๋อ เพราะว่าวิทยุดับไปแล้ว อ๋อ วิทยุดับเนาะ เจ้า ดังมากำเดียวแล้วก็ดับไปเลยอะ เดี๋ยวนี้ก็ดับอยู่เนาะ เจ้า ดับเจ้า ฟังตางเฟซเนี่ย เจ้า ติดต่อ ติดต๋ามตลอดนะท่านพระครู สาธุ ฟังกั๋นไปเรื่อยๆ เน่อ เจ้า ไหว้สาเจ้า บุญฮักษา 086-587-8177 086-587-8177 เป๋นว่าวิทยุตางฝางดับกะ เอ้า ฟังตางเฟซบุ๊ก ฟังตางยูทูบก็ได้เนาะ ศรัทธาญาติโยม อ้าว มีตี้ไหนก็โทรมาได้เน่อ วิทยุได้ยินก็ว่าบ่ได้ยิน เตศน์ธรรมตะกี้นี่ชัดเจนกะ ก็ว่าเสียงขาดๆ หายๆ กะ หรือว่าฟังตางระบบอินเทอร์เน็ตเป๋นจาใดก็แจ้งมาได้เน่อ ศรัทธาญาติโยมต้านตังหลาย แจ้งมาได้เลย 086-587-8177 086-587-8177 อ้าว ฮับสาย เจริญปอน ครับ ไหว้สาครับ ท่านพระครูครับ จากตางใด สันขี้เหล็ก เวียงป่าเป้าครับ อ๋อ สันขี้เหล็ก ฟังตางอินเทอร์เน็ตนี่เนาะ ฟังวิทยุครับ วิทยุกะ ครับ เอา 104 กะ ไปละ เอา มันได้ตี้ปู๊นนี่เนาะ ครับ โอ้ วินสันขี้เหล็กนะครับเด้อ ชัดเจนดีเนาะป้อเนาะ ชัดเจนดี ชัดเจนดี ชัดเจนดีครับ โอ้ ดีแล้ว ดีแล้ว ฟังกั๋นไปเรื่อยๆ เนาะ ครับ สาธุโมทนา ก๋ำลังใจ๋เน้อ สาธุ สาธุ ไหว้สาครับ เอา อันนี้จากเวียงป่าเป้าเนาะ ฟัง 104 ก็ได้เป๋นย่อมเหมือนกั๋นนะ ศรัทธาญาติโยม 104 นี่ได้เป๋นจุดเป๋นตี้เหมือนกั๋น บางตี้ก็บ่ได้ ตี้สอบถามตางเวียงป่าเป้า โอ้ ฟังได้ก็ดีแล้วกั๋นเนาะ ถ้าฟังบ่ได้ก็ติดต๋ามต๋ามระบบเฟซบุ๊ก สาธุเจ้ารัตนสิริภิกขุ เนาะ สาธุเจ้ารัตนสิริภิกขุ หรือว่าจะติดต๋ามในเฟซบุ๊กของวัดฝายหินก็ได้เนาะ ก็เปิ้นก็ตึงมีก๋านถ่ายทอดตางระบบเฟซบุ๊กก็ดี ตางระบบยูทูบก็ดีเนี่ย หื้อกับศรัทธาญาติโยมต้านตังหลายได้ติดต๋ามหลายๆ ตาง บ่าเตื้อวิทยุบ่ได้ยิน ก็ปิ้นไปตี้ยูทูบ เข้ายูทูบบ่จ้างก็ปิ้นไปตี้เฟซบุ๊กเนาะ หรือว่าฟังตางระบบอินเทอร์เน็ตก็ได้ เถิงวันนี้มันมีตางเลือกหลายตางเนาะ ศรัทธาญาติโยมต้านตังหลาย มีตางเลือกหื้อเฮาได้หลายตาง อ้าว ฮับสายต่อไป ฮับสายต่อไป เจริญปอน ไหว้สาครับ ท่านพระครู จากตางใด ตางแม่ทาดอนใจครับ เออ ป้อหนานเนี่ย ป้อหนานปันเนาะ ครับ ครับ ชัดเจนดีเนาะ ป้อหนานเนาะ ครับ ฟัง 104 ครับ ฟัง 104 ชัดเจนดี ฟังแต่เจ๊าละก้า ครับ ครับ ฟังแต่เจ๊าแล้วครับ เอา ไหว้พระตวยกั๋นแต่เจ๊าแล้วเนาะ ครับ ครับ สาธุโมทนา ครับ ไหว้สาครับ อ้าว ป้อหนานปัน เอ้า ป้อน้อย ป้อหนานก็ฟังกั๋นจัดนักเนาะ ป้อหนานประเสริฐแถมคนนี่เนาะ ตางนาน้อยเปิ้นน่ะเนาะ โอ้ อันนี้ก็ฟังนะนี่นะ เจริญปอน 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 ติดแล้วนะ 9302 เออ อันนี้เปิดวิทยุหื้อกั๋นฟังหื้อแล้ว เอ้า ขออนุญาตตัดสายเนาะ ขออนุญาตตัดสาย เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู แม่สุเตี้ย ศรีละพร ศรีเตี้ย บ้านโฮ่งละปูนเน้อ ติดต๋ามท่านพระครู แต่เมื่อไหว้พระมาแล้ว มันสะดุดเจ้า ธรรมมาสะดุดต๋อนก๋าง แล้วก็บรรยายก็มาสะดุด โอ้ สะดุดมันซ้ำเหมือนเจ้า เออ เป๋นว่าอั้นเนาะ โอ้ ซ้ำขนาดเลย เป๋น ถ้าจะเป๋นแต่ระบบ โอ้ หายไป เจ้า ตี้ธรรมก็สะดุด ฟังได้เกิ่งเดียว แล้วก็บรรยายก็ฟังได้เกิ่งเดียว มันสะดุด มาจับเปิดสายเนี่ยเจ้า อ๋อ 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 เจ้า กราบไหว้สาเด้อ สาธุ สาธุ สาธุเจ้า โมทนา เจ้า เออ แป๋ว่า เออ มันย้อน มันสะดุดเนาะ ย้อนมันสะดุดก็เป๋นหยังเนาะ เอา มันเป๋นแต่ระบบมัน ศรัทธาญาติโยมต้านตังหลาย มันเอาแน่เอานอนบ่ได้ในอินเทอร์เน็ตนี่นะ เออ มาเตื้อ มันถ่ายทอดตางระบบอินเทอร์เน็ตเนาะ ก็ต้องทำใจ๋ ศรัทธาญาติโยม อ้าว เจริญปอน ไหว้สาเจ้าท่านพระครู แม่อุ้ยอินฟังอยู่นะเจ้า แม่อุ้ยอินฟัง เจ้า อยู่สะเมิง ชัดเจน ชัดเจนเนาะ เจ้า ชัดเจนเจ้า สายไปหลายพูดเลยเนาะ การฟังก็หา โอ้ นะกะ มันก๋านน่ะเนาะ อ๋อ บ่ได้อยู่ได้ยังเนาะ นะกะ ก๋านไปหั้นพ่องไปนี่พ่อง เฮ้อ เจ้า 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 ไหว้สา สาธุโมทนาเน้อ เจ้า สาธุเจ้า อ่ะ ขออนุญาตยกหูก่อนเน้อ ศรัทธาญาติโยมต้านตังหลาย ขออนุญาตยกหูก่อน เพื่อตี้จะได้ทวนสายเนาะ เวลาก็ไล่หลังมานี่แล้วนะนี่ จะได้ทวนสายก็ สายแรกจากน้องเบล ผู้พิการทางสายตา วันนี้ไปนั่งกาดแล้วเนาะ วันนี้ไปนั่งกาดประตู๋เจียงใหม่แล้ว โอ้ ไปเจ๊าแต่เจ๊าว่าเนาะ เอาสายตี้สองจากแม่จันทร์ฟองแจ้โฮม โอ้ ฝนตกแต๊ตกว่า โอ้ ไปสะใส่ผักนะ แล้วแลแล้วแลด เอ้า เป๋นหยังอะเนาะ เป๋นภัยธรรมชาติ ดีเหลือมันบ่ตก ดีเหลือมันแล้งนะเนาะ เนาะ แม่จันทร์ฟอง เอาสายตี้สามจากหนองบัวชัยปราการ ฟังตางระบบอินเทอร์เน็ต เพราะว่าวิทยุดับไป สายตี้สี่จากสันขี้เหล็ก วปป เวียงป่าเป้า อันนี้ก็ฟังวิทยุ 104 ก็ชัดเจนดี สายตี้ห้าจากป้อหนานปันทาดอนใจ ฟัง 104 วัดฝายหินชัดเจนดี สายตี้หกจากแม่สุขแก้ว บ้านศิลาพรศรีเตี้ย บ้านโฮ่ง ก็ฟังไปสะดุดไปพ่อง ก็มาจับใส่เปิ้นเปิดสายปอดี ก็โทรมาหาต้านอาจ๋ารย์เนกำ ก็สาธุโมทนา แล้วก็ฟังจาก แล้วก็แม่อุ๊ยอินเนาะ แม่อุ๊ยอินบ้านแม่สาบสะเมิง ก็ชัดเจนดี ก็สาธุอนุโมทนาเน่อ กับศรัทธาญาติโยม แล้วก็มีแม่ทองคำบ้านเสาหินศรีบัวบาน ส่งข้อความมาก็ชัดเจนดีนะ แล้วก็คุณโยมมัทนาอำพันธ์เนาะ ก็สาธุโมทนาเน่อ แล้วก็ขอบคุณอนุโมทนากับศรัทธาญาติโยมตี้ฟังตางระบบอินเทอร์เน็ต ตางระบบเฟซบุ๊ก ผ่านตางเฟซบุ๊กสาธุเจ้ารัตนสิริภิกขุ ก็สาธุอนุโมทนาตี้เข้ามาแล้ว บ่ได้ตั๊กได้ตายเนาะ ศรัทธาญาติโยมต้านตังหลาย ก็สาธุอนุโมทนากับทุกท่านทุกคน ขอบคุณอนุโมทนาตี้ลืมบ่ได้ ก็ขอบคุณแต๊ๆ กับเจ้าหน้าตี้ทุกคลื่นทุกสถานี ตี้ได้เปิดเครื่องวิทยุฮับเอาสัญญาณเสียง ออกกระจายหื้อกับป้อออกแม่ออกศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ได้สดับฮับฟังในเจ๊าวันนี้ก็ตั้งแต่ตี 3 เกิ่งเนาะ ตั้งแต่เฮาเข้ารายก๋าน เฮาได้ไหว้พระปู๋จาไฟไหว้พระ ได้สวดคาถาปารมีเก้าจั๊น ได้ระลึกเถิงคุณพระแก้วเจ้าสามประก๋าน คุณปิตามารดา ก็ได้ร่วมกั๋นไหว้พระเนาะ ศรัทธาญาติโยม ตะกี้ก็ผ่านไปแล้ว ก็ฟังน้ำฟังธรรมกั๋นไป ก็ถือว่าปุ๊ดนี้ก็ผ่านไปเนาะ ศรัทธาญาติโยม ปุ๊ดหน้า หากว่าบ่ติดธุระ บ่ติดกิจนิมนต์ตางใด ก็ตึงจะได้มาปะมาปบกับศรัทธาญาติโยมต้านตังหลายกั๋นแถม เอาละเนาะ ศรัทธาต้านตังหลาย วันนี้ก็ปอสมควรแก่กาละเวลา อาตมาภาพก็จะขอนำเอารายก๋าน ได้ลาจากศรัทธาญาติโยมต้านตังหลายไว้เพียงเต้าอี้ก่อนเนาะ เฮาก้อยมาปะมาปบกั๋นแถมในรายก๋านเตื้อหน้า วันนี้ก็ขอความสุขความสวัสดี จุ่งมีแก่ศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลาย นึกคิดสิ่งใดก็ขอหื้อสมดั่งความมุ่งมาดปรารถนาเหมือนกั๋นทุกท่านทุกคน อยู่ดีมีสุขเหมือนกั๋นทุกท่านทุกคนเน่อ อายุ วัณโณ สุขัง พลัง